ាច់រៀបសួរអស់លោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះគឺជានាទីអានសភៅរឿងអង្ការជាណូណារបស់លោកយាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយកាលពីថ្ងៃមុនខ្ញុំអានចំពុះទី8មកដល់ចំណុចដែលកងទ័ព My Force ត្រូវកងទ័ពយួនកំទេចចោលទាំងស្រុងទាំងប្រព័ន្ធទាំងកូនបាទតទៅនេះគឺជាវគ្គបន្តនៃចម្ពោះទី8ខេត្តបាត់ដំបងជាខេត្តទី2នៃប្រទេសកម្ពុជាសម្បូរទៅដោយត្រីគ្រប់យ៉ាងផ្លែឈើគ្រប់មុខនិងព្រៃឈើដ៏មានតម្លៃដីមានជីជាតិបើអ្នកណាព្យាយាមកាប់គាស់ដាំដុះបង្កើតផលអ្នកនោះតែងទទួលផលដ៏កប់ប្រសើរជានិច្ចទាំងប្រជាជនខ្មែរទាំងបរទេសរនៅសែនសុខសាមខ្សាន្តទីក្រុងបាត់ដំបងរៀបចំតន្ត្រីសម័យទំនើបគួរឲ្យគយគន់មិនចាញ់ទីក្រុងបរទេសឡើយមានហាងលក់ទំនិញគ្រប់មុខគ្មានខ្វះអ្វីទេព្រំប្រទល់ខេត្តបាត់ដំបងជាប់នឹងប្រទេសថៃមានស្ទឹងមួយឈ្មោះស្ទឹងសង្កែអាចផ្ដល់ទឹកបានគ្រប់គ្រាន់ព្រមទាំងមានត្រីដ៏បរិបូរណ៍ប្រជាជនដែលមានលំនៅតាមដងស្ទឹងនេះអាចនេសាទត្រីសម្រាប់ធ្វើជាអាហារចិញ្ចឹមជីវិតជាអាចិន្ត្រៃយ៍ដោយសេរីពីមុនស្ទឹងក្រៀមទីក្រុងបាត់ដំបងមានប្រជាជនប្រហែល40,000នាក់ក្នុងរយៈ5ឆ្នាំដែលស្ទឹងក្រៀមផ្ទុះឡើងប្រជាជនអ្នកស្រែចំការដែលភ័យតក់ស្លុតខ្លាំងពេកក៏នាំគ្រួសាររត់ចេញចោលទីលំនៅភៀសខ្លួនមកជ្រកនៅទីក្រុងនៅឆ្នាំ1975ទីក្រុងបាត់ដំបងមានមនុស្សប្រហែល1លាននាក់ប្រជាជនទាំងឡាយនោះកំពុងតែប្រយុទ្ធបារម្ភនឹងការអត់ឃ្លានស្រាប់តែនៅវេលាម៉ោង11នៃថ្ងៃទី17មេសា1975មានចៅហ្វាយថ្មីចូលមកជំនួសលោកសេនាប្រមុខលន់ណុលគេស្រាប់តែលឺសំឡេងរបស់លោកឃីវសំផនថ្លែងអួតច្រំដាលច្រំដាលចំនួន3ថ្ងៃពីជ័យជំនះដ៏មហាអស្ចារ្យនេះតាមរយៈវិទ្យុរណសេរួបរួមជាតិកម្ពុជាមូលហេតុនេះខ្មែរនៅបាត់ដំបងត្រេកអរជាក្រៃលែងព្រោះស្មានថាជ័យជំនះដ៏មហាអស្ចារ្យនេះគឺជាស្នាព្រះហស្តរបស់សម្ដេចអ៊ូដែលមានលោកឃីវសំផនមេខ្មែរក្រហមជាអ្នកគ្រប់គ្រងប្រសើរណាស់ប្រសើរណាស់ម៉ោងប្រហែល8ល្ងាចនៃថ្ងៃទី17មេសាប្រជាពលរដ្ឋខ្មែរនៅទីក្រុងបាត់ដំបងបបួលគ្នារៀបក្បួនរមាក់តម្កល់រូបថតសម្ដេចអ៊ូយ៉ាងធំធំហើយព័ទ្ធទីក្រុងវាយធុងវេឡាំងស្រែកជាយោសម្ដេចអ៊ូយ៉ាងកងរំពងយប់នោះអ្នកមានអាវុធក៏បាញ់ទៅលើអាកាសស្រែកអបអរសាទរសប្បាយរីករាយទទួលជ័យជំនះខ្លែងបន្លំនេះយុវជនយុវនារីបបួលគ្នាច្រៀងរាំយ៉ាងសប្បាយដោយជឿនិងសង្ឃឹមថាស្អែកស្អែកនេះប្រទេសកម្ពុជានឹងបានសន្តិភាពឡើងវិញហើយអ្នកស្រីចំការត្រេកអរជាក្រៃលែងដោយសង្ឃឹមយ៉ាងមាំថាស្អែកនេះអាចនាំគ្រួសារវិលត្រឡប់ទៅកាន់ទីលំនៅប្រកបកសិកម្មឡើងវិញដោយសេរីមើលចុះបងប្អូនរួមជាមើលនឹកឃើញរឿងនេះឡើងគួរឲ្យខ្មាស់អៀនយ៉ាងខ្លាំងមានគួរមេដំណាំខ្មែរទាំងសក្តិភូមិទាំងខ្មែរក្រហមខ្វះសមត្ថភាពបណ្ដោយឲ្យប្រជាពលរដ្ឋខ្មែររវល់តែស្មានយល់ច្រឡំយ៉ាងនេះឡើយចំណែកឯអង្គការវិញវាតាមដានរោគចំណុចខ្សោយនៃប្រជាពលរដ្ឋខ្មែរគ្រប់គ្រប់ជំហានពេលនេះវាជ្រើសបានអាវុធមួយយ៉ាងស័ក្តិសិទ្ធិដើម្បីសម្លាប់នាមើងខ្មែរគ្រប់គ្រប់ផ្នែកនៅខេត្តបាត់ដំបងព្រោះវាឃើញប្រជាពលរដ្ឋខ្មែរជាទូទៅស្រឡាញ់សម្ដេចអ៊ូយ៉ាងមុតមាំណាស់ដូច្នេះត្រូវសម្លាប់អ្នកមើលទាំងនោះឲ្យតាន់ពេលវេលាពន្យាពេលមិនកើតទេនាំបណ្ដាលឲ្យមានឧបសគ្គជាពំខានដូច្នេះត្រូវតែប្រើឈ្មោះសម្ដេចអ៊ូធ្វើជានុយធ្វើជាអាវុធប្រសើរណាស់ប្រសើរណាស់អង្គការយល់យ៉ាងនេះភ្លាមក៏ខ្ចីមាត់លោកលេងរ៉ាអ៊ូលជាវរៈសេនីយ៍ឯកនិងជាមេបញ្ជាការសឹករងខេត្តបាត់ដំបងតែពេលនេះត្រូវទទួលងារជាបន្ថែមគឺត្រូវឡើងចំនួនមេបញ្ជាការធំដែលរត់គេចចោលតំណែងតាំងពីម៉ោង2រសៀលមកម្លេះឲ្យចេញបញ្ជាបន្លំបោកបញ្ឆោតដូចតទៅនេះចាប់តាំងពីថ្ងៃទី17មេសាវេលាម៉ោង10យប់ទៅ
เลงราอูลเจมวยเมฆไม้กระหอมบรรดาเนียบสายตามวิชุขาดบัดดมบองเจงบัญชีจะได้นัดดอลเนติเฮียนเนติเฮียนโรงหนึ่งปุลติเฮียนกรุบกรุบไนเราเนาสงบสงิมจำสดับบัญชีจะทำไมบัญชีไทยมันทำเดียถาสายลางไงตีดับประบายเมษาเราประมูลอาวุธต้องอ้อจองเจียบัญ รู้ดักน้ำโยมาประกอบไอตีบัญชีการการยาไลที่ใบเชื่อกำหัดรู้ตัวจุ่มดังอ้อเนี่ยเนาสลาคายบัดดมบ้องจะได้คาดรองจำตัวบัญชีจะทำไมยำนายคางซีเวลตูเต้ก็เตรียมนำอาวุธเตลครุ่นโยมาประกอบไออังกาเนาสลาคายบัดดมบ้องจะปีมาองปรมเบสไอมิได้รถสังเกตจับทำในหายรู้ประลึมหลังเนติเฮียนเนติเฮียนโรง มาจวบจุมเกาะก้อยนาตินัดสับแต่สังจีบเขมียนเคินจะไหวทำไมเล่ารีไอจอนซีวิลก็ยกอาวุธตะโกตกมวยกับโนทอมนมุกวิมียนโลอภิบาลแค่บัดดมบองตันท้ายเคินแต่โยเทียเขมียนจำนวนดับพรำเนี่ยกันกับเพลิงอาแอร์แกงกรุบได้ชัวช้ำตัวระวุฒิทั้งนู้น ดังนี้ลาทั้งไงต่อได้รถประเจี๊ยบรักแค่บัดดมบองใบจีอ้อสังคมกรุบกรุบรูปเพย์ต่อสลดสลันสลาวประกองตัวแต่โจรมากรุบกรงแค่บัดดมบองจีอดิบเจ้าเปรย์ในเจเนตดังน้ำอยู่ที่เขมงเขมงดันเมียนอายุจีมัดชุ่มแต่ดับปรามชนำปนอเสียเปียกเมาบังกรมาโนก็สบายจึงกองล้านกันกับเพลิงอาแอร์แกงกรุบใดเมียนตึกมุกยางสาห้าวโดยจีเมียนกุมนุ่มมาปีเนย โชกรุบเพลาจิกรมจิกรมหมอกดอลจีดมบงก็จับรถบัตรการกรุบกรงประเทศกัมพูชีตามประจัยกระเตยดัดทรัพย์เพื่อจะเจ้าพลันปัญตาเปียพลันบรรปลายจีเปียสนาแต่กายสาหาโคเข่าเจียงเปียพลันตัวเดียดเพราะฉบับระบององกาประกวลอภัยไอเกษตรไอเจ้าดาสนาบามาจ้าเรื่องตัวตึงสำหรับเจ้าเจาะรวยเจ้าถากบัตรองกา รับดัชนีเชิดดมโบนุกือลานโมโต้กล้องวิชิวนาฬิกาไดสตีโลและครุบครุบตีกันไล่เจ้าโยเทียเขมงเขมงดังนุเรียนสตัดจำมัดแต่เปี้ยมวยเคลียร์ในเย่ต่อการมาจ้าตรับโดยโดยเคลียร์ท่าองค์การสมสนาเมริยาสันสมซองวิ่งไงกล่าวเพราะลืมไงที่ดับประมวลเมษาตัวตัวปอดมีนดอกบักกาหมอกท่า องค์การบัญชีเอเคตะกอบัญสำรับโลกเวสในไอตันปกเสียเวเจบันเดตมันตีเปตเฮียนรวมเตียงสหการเรดับปีเนะเราพุ่มบังปริงทัดเนาจงงายพรำกิโลเมตรขังเล็กตีกรงบัดดมบองบรรทัดมาตัวตัวดำนังอากาศสลมอกถาเมียนล้านกำยองใบเกลืองดักเนติเฮียนนังตีเฮียนคละนำยกตัวบัญเจ้าทางตะบงพุ่มเชี่ยว จงไงใบกิโลเมตรขังการพนมทิพย์ใดไงดอดดาลมองใบรัสเซียเมียนลานกำยองบุญเกลืองบอโจลมาดักเนติเฮียนหนึ่งติเฮียนคละเดาสนะเนื้อขนมปาริเวนวิเชลัยบัดดมบองนำยกตัวบังสำหรับเจ้าเนื้อพุ่มดังเก่าขนาดใหญ่ขังเล็กถนอมเชิดเล็กพรำจงไงพรำรอยใหม่ เปลือกเทตะกออาจกำบังบังกรับซาดหรือโดยรันเตะเมียนอาโซนุเมียนโลกสะพรำกัมกิรีหนึ่งโลกสะบวนภูมิโอนหนึ่งเนี่ยบากบอรถยนต์มาเนี่ยชั่วทักสุนลีบันกิกรถรุ่ยนาลิงิสไกติดดับประบวนเมษาประเจี๊ยบรถขมายนอกนองตีกรองบัดดมบองการจราจรต่อสลดอย่างคลั่งรถตัวดำดังบรรทายเป็นกูไอเชื่อถ้าประเจี๊ยบรถดำเนินตีลมเนาเนาจิตตีกรง นำครัวซาต่อการพัฒนาสมบัติทรัพย์แต่เต้าโยเทียเขมงเขมงสมสนาทรัพย์สมบัติอ้อโรลิงตีครูนรวยดังเหมือนเอาโจทย์เตี้ยละเป็นโนติกรองบัดดมบองเมียนมนุกเกาะก่อนจะจราเลิศลบดาวเต้าดาวเมาเปิดจีเรตสับเซียวซัวเขียนธาตาหนวหน้าตัวเจจุ่มเนี่ยนี้มันเมนสมดักเอวมันเมนคิวสมพรตีรื้อประหารจิตเจ้าแต่ดังกำปองจุลจระบอลทรัพย์แต่ตัวตัวดำดังกวยเกาะกระดาวหมอกถา ปีเปิกเม้งมองประบุญเมียนชโมโซโกเฮาเมตซุยหนึ่งโลกไข่แป้นเฮาเมตซูพนายโยเทียหนึ่งพนายนิโยบายบันบากองประชุมจิโรติมุยในมหาวิทยาลัยจำพวงมกศาสตราจารย์ครูบงเรียนหนึ่งนิสิต
ในเงี้ยนี่มาบุญฤาษีเมียนบางองประชุมจะเลิกที่ปีในวันที่กองตัวภายในเจตสาจุ่มปวงเนี่ยจะเห็นครุบครุบในสายไงที่มาเผยเมษามาประบุญนั่งเมียนบางองประชุมจะเลิกที่ใบในสลาแค่บันดมบงจุ่มปวงเนี่ยเมินเนี่ยรัฐการครุบครุบในต่างในสีเวลต่างในประชีพรัฐตูเต๋อเปรี้ยวเลียบางองประชุมตูเต๋อหมดดอลประชีพรัฐรัฐประยาย อพองไพพองตัวจูบหนึ่งเต้าตัวจะไหวทำไมตัวสตาแผ่นการมาจากทำไมประเจี๊ยบรัฐมาเมียนจำนวนประหารเจียงปรำปนเนี้ยประเจี๊ยบเนี้ยโจกันสลาแคดกรุบกรุบรูปเมียนตึกมุกเกรียมสูดมองดับกดเม็ดซูภายในโยบายหนึ่งเม็ดซูภายในโยเทียโจมาดอลเสียเปียกเมากระมาวันก่อสบายเจิงเพื่อปีกองลาน มิตซูกับบางองประชุมประกาศถ่าขยมหนึ่งมิตซุยมาจูบมิตรต่างอ้อนี่เจียดำนางองกาพตอลไปลือชโมองกาประเจี๊ยบรัดต่างอ้อเพี้ยก็แก๊กซับซัวเนียถ่าตาองกาเจียนหนุนนะเอ๊ะดูชไงมันเป็นสำหรับเอวมันเป็นโลคิวสมพรติหรือดัตเราตัวตัวใจจุ่มเนี่ยนี่มิตซูมันลือเปียกซับเซียวนิชบาลแล้วนะ ปัตย์เวทเวทล่องหายคำนิยโกหะตามกอลเบตหนึ่งแผงการบองกาแต่เปรียงตุกเอาเจียสระซ้ำโดยเปียบโบราณมือเคลียได้บานใจถ่าโอตุกกมอิลอานจับไตรบานกมอิลอตึกเปียโกหะระบำมิตซูดักยมบานลืบเตอร์ตะเกียเมียนจีอาร์ดโดยต่อเต่าเม็ดอารมณ์เจียบจะตีสหาแต่งหลาย องค์การจัดบรรจุขยมหนึ่งเม็ดซุยมากันตีนี่ดับใบบาการประชุมจะเลิกที่ใบของที่กรองบัดดมบองพวกขยมนำเปียรบองค์การตัวมาจมเรียบเม็ดต่างอ่ะสมกับตัดรัดเงาปีเรื่องแต่องค์การบานเป็นเชี่ยเอาสำหรับในที่เฮียนหนึ่งที่เฮียนคลาคลาหน่วยซะเพราะนักไงที่ดับรำใบเมษามาดับโยเทเยิ้งจับบานทำเป็ดมวยล้านลองรู้แว บอชลองสเปียนมอทไม่ต่อการเพลเลตปรัมบำรองรถเจงปีประเทศกัมพูชีเมตเฮียนได้ประพฤติบัตรละเมอโนคือโลกตันปกหนึ่งเม็ดดับปีเนี่ยจำนายเนตเฮียนนั่งเตเฮียนสัมปีล้านกำยงและองกาเจงบัญชีอันนำยกตัวสำหรับเจ้าเชื่อบันตันุพร้อมเม็ดต่างอนุวัดองกาเมนและอาวุธบำรองตอบต่อจุ่มปอองกาได้เช่นเนี่ยเมียนกุนดอเลือดลุบจุ่มปอประเจี๊ยบประหลัดขมาย ดังนั้นเราตายสำลับดังใบกาเปียอุปสรรคหนึ่งตุกเจียกลุ่มรูมิตซูในเย่ก่อห้อยอย่างเว่งลูกจับก่อสำลังบกมิตซุยเจียสัญญาไอในเย่โพบันต่อมิตซุยก็จับดามในเย่กับยายถ่าได้มิตเอ้ยมิตมันอาจเพื่อไว้กับบังพเนจหรือบอกองกาบาลัยองกาเป็นพเนจหรือใครมันเนาะจูมิตกับโยกสำรับตามอาขบัตต่างหลายนู่นไอซะ ยืงโปรเตคืนหนึ่งดังคุณองกาเมื่อเจ้าโปรเตยืงตัวเมนเป็ดแต่เดซาองกายืงอาจสำราญจูกใจวิชเนจปนบารังอเมริกันเจียมฮามนายครองบีพบโลกหนึ่งบริวาเวียจูกใจนี่ยืงองคุยรองจำปีปัญชนามหาลัยจับปีเปิลนิเตอร์องกาประกาศเจออลาฤกเลิกเลงชอบประกันโตประจิตจนขมายต่างอ้อตัวจีนนี้ที่เฮียนเนรัตการกรุปนายกรุปจันทนะ ยังประจับได้มองรูปมองรวมสามกีเนียก่อสร้างประเทศชีตเมียตุภูมิสายชิตใหม่ประเจี๊ยจวนเนศสายจุ่มกาอาจนำกรัวสากู้กรบเบยเวลตรลับต่อการตีลมเนาเรียงเรียงส่วนบ้านเพราะเราเดาถือสายชิตหมอกดาลห้อยองค์การเมียนจัดการบังเกิดที่สมรภูมิลำใบเวียสมรกลำใบกอสางจีดรู้ปรจับเนาเปียกกะห้อนิหาย เม็ดซุยเป็นเชียเอาประเจี๊ยจนไส้ตามเวียถ่าเจยูองกาดอมแห่เมียเจยูมหาลุพลอมหาอจ่าประเจี๊ยจนต้องนุกกระสายบรรโตตามแต่งตึงมุกเกรียมกรำพร้อมเหมือนยอลในระบอบเปี้ยสมรภูมิเวสมรกเป็นดังถ่าตามเม็ดซุยหนึ่งเม็ดซูนี่จังในเยธาโดยมันได้เตยยาเตี้ยมันสกลธาโนนาเจียองกาพ้อง รู้เวลตรลับมาจูบรัวสาวิงประเจี๊ยจนต้องลายนุกกองคุยตระบางวาจงกวงกระวีแต่กบาลเขมรเปียชลายหนึ่งสมนูระบอบประพลโกนประสิทธิ์ไรทลายการระบอบเวียตั้งปีนุโดเจียงหงึดอันธกาเมียนและพุทธยังอาจกำบังกูอ้อยสงสัยเชียอย่างคลั่ง
จำนายเม็ดซูนงเม็ดซุยเวียประมูลในรัฐกาครุบในจังกองตัวอย่างซีวิลรูดบำบายตามกรมในเยี่ยงพ่ายจะเจาะก่อหอถาคือดำใบเงี้ยกาเปียซันเดซอกหนึ่งใจเสบียงอาหารโปรองกาพระใจลุยมวยเยสันดังนั้นกรมที่มวยเจนเนียดีเหียนเราสนะเนื้อขนมปาริเวนสลาสาวเฮอ กรมตีปีเจเนติเฮนโรงเราสนะเนื้อขนมปาริเวนวิเชลัยเอียบขุดกรมตีใบสนะเนื้อขนมปาริเวนวิเชลัยเปรียมณีวงกรมตีบุญเจียบปวดในเมินเนี่ยรัฐกาซีเวลครุภไนสนะเนื้อขนมปาริเวนสลาคายบัดดมบองไงที่มาเพย์เมษาเป็นดัมเม็ดซุยหนึ่งเม็ดซู่กับปงแต่บางสมัยประชุมในสลาคายบัดดมบองในวิเชลัยเปรียมณีวงไอ้เนาะเตฮิน ประมาณหมวดปั้นใบโรยห้าสิบเนี่ยกำปองตาดมเรียบจัวเนี่ยล้างลานกามิยงดับปรำเครื่องหมอกใบโรซิลไงดัดได้หรอกกันไล่ดัดได้หรอกเมียนลานกามิยงดับมวยเครื่องโจลตัดดักเตียนประบุนโรยเนี่ยเตี้ยบุนลานต้องปีเลิกบอชลองกัดสตึงสังกายตามสเปียนทมอทไหมตัวกันเพลาจีดเล็กปรำดักโยกตัวโจลกันดาลันเตะแต่กรมคิดตะกออาจกำบัง เรียบจำสายเตรียมร้องจำเชื้อสายในเพลาโจนิกุมสำหรับเอาสไวดนเก่าเต่ากรมนี่บังสำหรับชาวคติแล้วไงที่มาไพ่ใบเมษามองประหารประบุนปรึกเม็ดซุยเจดมนางองกาเมียนบระสในไอเลนราอุลเสียเปะจีไอกันสันทานอย่างสะอาดได้จมุ้ยเมียนกันบัญชีมวยสันเล็กขนมได้บรรดาคเนียโจตะกันสลาสาวเฮอรวยหาชมัวเนติเฮียนจีลมดับลมดาว รวยเจนบัญชีเอาตะกันตีลมเนาเรียงเรียงครวนอย่างยู่กันลาเมาดำไปเสียเปะไอกันสันทานในวันตรมเต้าดำไปตัวตัวสมได้เอาได้ประอองเยี่ยงเมาอดทำเพื่อกระจะจ่อจอดเหนือกระบายนุ่มทิพย์ประเดยแต่เนี่ยบัดบ้องเฮาแต่พนมตับเดยลูกเนติเฮียนต้องอ่อนนุ่มเวลหมักจูบจุ่มกรุบจำนวนตามบัญชีสายบัดก่อให้กบุญปีสลาสาวเฮ ต่อการสลาขาดบัดดมบองแต่เมียนลานกามยงประมุยเครื่องเรียบเจียกบุญรองจำเนาตินุเชสไรเนติเฮียต้องอ่อนนุก็ล้างลานแต่งตึกมกหย่อนยิ่มไงดาดาลมองมวยกันลาโรเซียวขบวนลานกามยงแต่งประมุยเครื่องดาดาลดักเนติเฮียนเสียเปียไอกันสันทานอย่างสะอาดเจจานโรยเนติเอียดคลาโชคลาอังกุยคลาจีเราดัมโบลประเทศจันเลยเนี่ย เราข้างมกบุญเมียนลานชีพมวยเครื่องหนึ่งลองโรแวร์มวยเครื่องดำเมียนเมฆไม่กระหอบดับเนี่ยจีเจเนะนำเพลาเมียนกำเพลิงเคลย์เราจังแก้ครุบครุบเนี่ยข้างกลอยกบุญเมียนลานกำมยงมวยเครื่องตกโยเทียเขมงเขมงประมาณสามสิบเนี่ยกันกำเพลิงอาแอร์ไกน์เราได้ครุบครุบเนี่ยเจเนะห้าหอมกาเปียโยเทียเขมงเขมงดังนี้มกโยยิ้มสายสัญญาณโดยสวาบานเจกสบายดีเรย์เรย์ออนะ รอนึกสมานถ่าบานจูบเคยสำหรับเอามุนเกยโยเทียเขมงเขมงตังนุเป็นบานดังเตอร์แต่ซ้อนดอกกระเบกระบอกองกาดาบันเช่าประมูลจนจีดระบอกครวนสัตตานีติเฮียนทมทมดักยกเตาสำหรับเจ้าเลงเลงตัวเตตัวเตย่างนุเตบุญลานจังประมูลเครื่องลานนำมกปีอจีบหนึ่งลองรูแวลานกำมยงจังประมวยเครื่องดัก ตีเฮียนลานกำยงมือเครื่องขังเกล้าดักโยเทียเขมงเขมงหายจากเจงปีสลาคาดบันดมบองบอชลองซึ่งสังกายตามสเปียนจ้าต่อการเคลาเจียดเล็กปรำลูกบุญลานบอเจงพอดปีสเปียนโลกวระสนายไอมูลสารีนิเยกเซ็ปเซ็ปจำเรียบโลกเลนราอูลถาประได้กุนอาอ้อนนี่บัญชาดนำปูเยิงยกเต้าสำรับตีโลเลนราอูลประเมียนถา มัดซีมเบลประหกมันเต้าหนีเย่โดยใช้เส้นนะกระบวนการดังประบวนเครื่องบางบ่อบานแต่สามสักกิโลเมตรขนมเหมาแต่ปนอกเพราะเราเจียดเลยปรำโคยคาดมันได้บานจุ๊จุนลังเวงลายขนมระยะเปลี่ยนปรำชนำในสังเกตุนี่ล้านรถเละเธอไอเนี่ยจีมันเนี่ยสเตอร์เละปีเลอร์ล้านกระบาลหนึ่งกระบาลต้องกิจเนียจะยึกยักไอเล่านี่กระบวนการก็บานหมกดอลภูมิไก่รถเตะล้านรถเละครั้งเป๊ก กบาลมูสารีก็ทรัพย์ได้ต้องกิจกบาลเลนราอูลอย่างฟังมูสารียกได้อย่างแอลกบาลบรรดาในสำลังเตสุเพียภูมิใกล้กระเตะดอสงัดชีบบรรดาลูกครับเจงโจลภูมินี้กรุบจรอละฮะ
โลกก็แก่โลกเล่นราอูลมาดองเตี้ยปลอมอย่างสับถ่าไปกุนกลมตุกเช็ดผู้วิ่งไอซ้อยืงกัวเล่นโลกรุมดอกครุ่นนะทีนี้จะภูมิใกล้จะเตะเมียนสุพิษงัดล้อนะยังประเจี๊ยจวนแต่ขมายกระหอบเมียนเคยมันเนี่ยไรผู้ยืงเมียนเคลียร์จานโรยเนี่ยเนี่ยบอกบอก่อเคลียร์ยืงกรมเวียเมียนแต่ใต้สำเนาบันเอาด้วยนะเป็นนุ๊ก โลกเล่นกับอูบายจีมัวเมาก็เตะกับเพลียงโลกมูสรีมวยได้อย่างดับน้ำรุ่ยก็จานดังจ่อปีลานโลกมูสรีเต้าแต่บังคับจัดเนื้อสกีมาดองตีดกวนลานเตียงประมูลเครื่องบอหมอกดอลเพลาบ่มไม้เต้าสตัมก็กัดโจลตะกันพนมทิพเดย์ในที่เฮียนแต่ชีลานกำยองแต่งพรำเครื่องเซนุเมียนตึงมุกเหนียวยิ้มเพราะสังคมท่าเมียนแต่กรมครวนเต้แต่บานหลุดกราบสำหรับเอามุนเก๋ลำใบเชียร์รงวน เลิกตึกเจ็ดสำหรับเอามุกตายหนึ่งดำล้างอ้อยอาตมาอั้งบ้านมวยเครือเตี้ยเชี่ยผมขานจำนายเนตีเฮียนจะชี้ขนมการมิยงจะมวยมูสรีได้บ้านลื้อเปียกเซ็ปเสียวกับปลายตึกมุกเตาจะจู้โดยซีโครชมาตัวเองบุญลานตึงประบุญเครื่องชอบสัญจรเอาภูมิเชี่ยวจำนายใบกิโลเมตรทางการพนมเทพใดเป็นนุรันจิบหนึ่งลองโรเวอร์ดำเมฆไมกระห้องตึงดักจีนุ ก็บอตรลอบหมอกกราวอิรุสไรเป็นเชียดดังไอ้พวกเนจิเฮียนตั้งนุ่งเจ้าปีลานพร้อมแต่งห้ามท่ามันบักอายุเอาไว้หมอกตามครูนเต้โจสมระเนาตินุสันเจ้าจำนายยืงหนึ่งลานตั้งอ้อหนึ่งเต้าตีกรองกลุ่มปิ้งดำใบหนึ่งดักน้ำเนรัตกาเซมเซงหมอกบันทามเตี้ยลูกบุญลานตั้งประบุญเครื่องบอเจงผดเต้าลงมูซารีอัตรามันบานกับไรเป็นเชียท่า ได้จิกุลนองอ๊อกเนี่ยนองเนียมช่อมจะเมตตาเนี่ยช่อมโซ่เจงบัญชีจำนวนโลกเลยราอูลเปลี่ยนนี้อาสันหมอกดาวยืนนองอ๊อกเนี่ยเฮ้ยโดยฉะนั้นบัมเบนกรับกำเพลิงบังสร้อยมาเลยยืงส้มโลกได้เหมือนตันสลับเต้าแต่ร่วมกำลังเนี่ยรถสำรอกโจดันดามอาวุธปีกมังมาวิ่งดำใบต่อตัวรุ่ยปีกไรสลับเปลี่ยนบัญชีก็เต้าจับกำนองเพราะเครียดก่อจับดามบังกำเพลิงทมลือโดยรันเตะ เราเมียนกรับทุน30 มิลลิเมตร60 มิลลิเมตร81 มิลลิเมตรหนึ่งอาจหนึ่งอากากรองเศษเนติเฮียนต้องอนุดูสลับโกเลยเนี่ยจำนายลงมูซารีลูกเกลียอาซอนหมอกดอลอย่างนี้ลูกกอดดองเอาย่อนเลิกตู้เลิกกระบาลมัดชิปโอชิปโอนักกุลเมียดาเบดาอมพิวเนียวกรุบแบบอย่างได้ระบาดโลกโอเตียงเนติเฮียนใบเนื้อรถตามโลกคือ เวลาสนัยไอ้ปอลซื่นโลกอนุสนัยโตคุณหนึ่งโลกมันเนี่ยเตี้ยเป็นสเกิลชมวะลูกกิจเชิงพอดไปเรียนมรณะหายยุบนู่นเนติเฮียนต่างบูนเนี่ยก็สมรักบำบายเคลียร์ต่อการตีดาวเรียงเรียงครุ่นรายมาวโลกอนุสนัยโตคุณเราขมายกระห้องจับคนบานให้บังสำหรับเจ้าในพนมสัมเปิลจำนายโลกมูสรีบานตะปูนสนะเนาขนมภูมิหรือเนียมโดนซ่อมองกาดะตื้อไอ้โลกควิลโกอริยะเปิลบูนฉน้ำ องค์การดัตตือไอโลควิลโกอริยะเปิลบูนฉน้ำจำนายโลกปอลซื่นหนึ่งเมตต์มาเนี่ยตีดบัดมุกรอโฮดกระบวนการดังประบวนเครื่องก็บอตรลับเจงหมอกกันเพลเชียดเลยปรำวิ้งหมอกดอลหายก็ชอบสมจอดนาตินุ่มมวยสันตุรับแต่เมียนลานลองโรเวอร์มวยเครื่องเบาหมอกชอบสมจอดตัวปีมุกรุ่ยบัญเจงเนี่ยบากบอประมวยเนี่ยทำไมจำนวนเนี่ยมุนได้เกิดดักยกต่อบังเจ้าเนาขังตะโบนู่บันเต็ง เมฆไม้กระห้องบังคับไอ้เนี่ยบักบอประมุ่ยเนี่ยทำไมดอเลกลานกระวัดเจ้ารุ่ยบัญชีไอ้บักบอโจตะกันตีกรองบัดดมบองวิ่งตามปู่เวียทั้งไงดอดายเวียเลียมองปีโรเซียวเมียนลานกำมิยงบุญเครื่องบอโจปาริเวนสลาแคดบัดดมบองเรียบกระบวนดังนำเนี่ยเมินเนี่ยรัฐกาซีเวลโดยเจโลผู้ช่วยค่ายตีมวยตีปีในการยาไลแต่งอ้อพระธเนยยะ มหาวิทยาลัยในยุควิทยาลัยหนึ่งเนี่ยมุกเนี่ยกาต่างอ้อขนองตีกรองบัดดมบองเป็นนุโลกโลกต่างอ้อเสียเปียตามไอกระสันทานตามยศะเรื่องเรื่องครุ่นอย่างตรำเตรอสะอาดบาดกรุบกรุบเชียร์หน่อยยิ้มเตรียมครุ่นรองจำเนื้อตีนุจะใส่ดำใบเจงเต้าตัวสำหรับเอวจะตีนึกระลึกกระบวนการจังบวนเกลืองหายเจงปีศาลาคาดบัดดมบองรุ่ยบอชลองสตึงสังกายตามสเปียนหมอจ้า ต่อการเพลเชียดเลยปรำเปลนุ่มเมียนแต่ลานชิปมวยเครื่องกวดบากบอปีมุกนำเพลนองลานชิปเมียนแต่เมฆไม้กระห้องมาเนี่ยเมียนกําเพลิงเคลย์เนานึงจังแก่องกุยกบายเนี่ยบากบอเนาบังข้างกราวเมียนอยู่เทียกเมฆไม้ใบเนี้ยกันกําเพลิงอาแอกไก่ครุบครุบได้เจเนี่ยกาเปีย
เมื่อเจ้าเวียกเมียนปรงประหยัดเต้ปรเวียนโซดบานสเกิลจำนวนสายในวิริยชนขมายถึงนุชบานนะเวียเมืองเงี้ยเวียสันนิธานโลกถึงอ่อนนี่เจโกนถึงสายอัดเคลียนดาลือแต่ชั่วสันได้เอากับบาลสมรกโจลันเตะโดยเคืองเจตุ่มเมียนโลกทมคลาดาลเหมือนตอนเมียนชั่วขนมบัญชี ได้มาปีครวนเติมหนึ่งพลามาดอกไข่บัดดบ้องก่อเต้าตุ้ดตู้ซ่อมเก๋เต้าจมวยผ่องได้กระบวนการจังปรามเครื่องบอตามเพลเชียดเลยปรามลูกตัดดอลภูมิโอตามเมียวสระมงหรือไซเมียนเพลาลุ่มมวยกัดบัดตะเชวงตะกันภูมิใจเมฆแม่กระหอบมันชอบลานจีบรุ่ยโลจอดทัวสัญญาบันชอบลานกำยองต่างบุญเครื่องพร้อมต่างสายบัญชีไอเนี่ยชี้ต่าง พร้อมแต่เนี่ยบากบ่อจอกปีลานเหมือนบากโยกเอาไว้ตามครวนเต้รถเวียบัญชีไอ้เหมือนดาวเนี่ยต่อการภูมิใจเพราะสมได้เอ้าจอกอัฐมเพียกจะเนาะพี่นุลูกขบวนดำนาดาพอดแต่ปีทนาชีดบานจำง่ายแต่ไม่รวยไม่ปนเนาะคือจำกันดาหลันเตะในกรมเทศกาลอาจกำบังดาลองกาบัญชีไอ้เรียบจำสายเตรียมปูนรองจำเจ้าสักอย่างหมดจัดเป็นโน้กกำเพลิงตะบาลทุนสามสิบมิลลิเมตร แปดสมุยมิลลิเมตรหนึ่งอากากระรองเซตบังเชงพิตรจังประบายสลายกรับมาเลยโดยรุนเตะเนี่ยโรงกรอสลับโกเลยเนี่ยเมียนเซซอลดอลมาเนี่ยลายขมาจังนู้เมียนเกบันเคยเติร์พเนกหนึ่งสควอลคือโลกผู้ช่วยคาตีมุ้ยตีปีโลกนวลสมินเจียจังวางปันธเนียเกียโลกซินสวัสดิ์เจียจวายสลบสังกายโลกโนนเนวีเจียนิยอวิเชลัยโลกยอรอนเจียนิยอมหาวิเชลัย ลูกโต้เครื่องเจ้าสัตว์จ่าลูกก้าวยุ่งลองเจนิโยพนายเฮรันยาวโถคัดลูกเซียนโถไม่คุ้มสวายเปล่าลูกกี้เซียนโฮหนึ่งโฮตองฮันเจียเท่าไก่รงจ่าอาเชอร์หลักมวยสันตุเมียนลานล่องรูแวมวยเครื่องหมอกดอลก็เหมือนเจงเนี่ยบักบอทำไมบัวเนี่ยรวยเมฆไม่กระห้องเป็นเชื่อดอนเลยลานกำยงกระวัดเจ้ารวยลางบักบอลานุตามลานจิบ ระบอบเวียโจกันที่กรงบัดดมบองมาลองวิ่งโจกันที่กรงบัดดมบองวิ่งไงดอดได้มองประหารใบรัสเซียเมียนลานทมทมกรุบทุนประมาณสามสิบเครื่องตุ่มเรียบจัวขังเชิงวิเชลัยเปรมนิวงหนึ่งมวยจัวเตี้ยขังเล็กระโหดอวัดพิเพ็ดดัมเบย์ดัตเตเฮียนเจงปีวิเชลัยนี้มันชาวถ่ากลัวแต่เจงปีที่กรงบัดดมบองเพรียมเพรียมเพราะอเมริกันมาตุ่มเละกระบายขนมเปิลชับชับนี่ให้ กระบวนการจำนวนสามสิบเครื่องนี้ดักนำติเฮียนต่อการในกลุ่มสมได้เอาคุมต่อเหมือนเมียนติเฮียนมาเนี่ยชั่วซื่นซอลนรัวบานอธิบายถ่าเป็นโน่มาองประหารพรำรัสเซียลำนางองกาเอาสัญญาบัญชบล้านต่างอ้อเจ้าโฮไฮตามโปรเจกต์ปรำเวสไลเป็นเชียร์ติเฮียนต่างอ้อเจ้าพิลานพร้อมแต่งปราบบนแทนถ่ามันบัดโยกเอาไว้ตามส่วนไล่เวียเป็นเชียร์โจตะการในกลุ่มสมได้เอา ลูดาพอดตาบันเต็กปีทนาจีตาปนอเวียบัญชีได้เจ้าตัวเวียสไลสังช่วยได้เวียบัญชีเอาดำเรียบชัวขณีเอาบานตรำตรองกับเป็ดกลายนุเชียกันดาลอันแตกสายเตรียมในเคียตะกออาจกำบังเวียปวดร้องจำบังสำหรับเจ้าเฉยสักแต่เฮยดูชนะดำเนตีกราวปีกาดำเรียบชัวสับแต่กำเพลิงกรุบทุนบังซอยกรอบโดยรันเตะ สำรับเตหินดอกกำซัดต้องนุ๊กเมียนเมตตาเราสลับโกเลยเนี่ยซื้นดันรัวได้เมาปีเจ๊กระหับบันล้อมจมูกเมาส์รโหดอกเปียกกันดาหยุบเจ้าเติบลูนเวียเจงปิตินุ๊กหมอกบานใครที่มาเพย์ใบเมซาดอกได้หรอพระเจ้าเมาบุญรัสเซียเมียนลานกำยองดับเครื่องเรียบกระบวนเอาเพลาชีดเลยปรำเราบุกวิเชลัยเอียบคุดเป็นนุ๊กเคยเม็ดซุยเราเจ้าพิลานชิด เมียนบัญชีมวยสันลักหนอดได้ได้โจตะการปาริเวนสลาดเมียนออนโลกนี้ที่เห็นร้องแต่เราเก็บประมูลมาปีกรุบตื้อตีจำนวนบุญโดยเนี่ยดำเรียบชัวจิสไลรองจำเนาตินุเม็ดซุยกะฮาวชมอรวยบัญชีได้เจ้งต่อลางล้านเจโฮไฮดาวิโกฮะท่าน้ำยกตัวเรียนโซดนอกแคดซิมเรียบบุญลานนี้บอชลองซึ่งสังกายตามสเปียนทำไมต่อการเผยเจียดเลยปรำบอชพัวต่อแคดซิมเรียบ มุกบุญลานนี้เมียนลานชีพไม่เครื่องแต่เมียนเมฆไม่กระหอบบุญเนี่ยจีนอกรองนุบากบอนำเผาขังกล้าวเมียนลานล่องโรแวปีเกลืองเมียนโยเทียเมฆไม่ประหารดับพรมใบเนี่ยกันกำเพลิงอาเอแกงกรุบใดเจเนี่ยกาเปียจุนนำนาลูกบุญลานต่อดาวภูมิบัดกอง
ลานชีพช็อปเมฆไม้กระห้องเลิกได้เจสัญญาบัญชีไอ้ลานต้องอ้อช็อปเมฆไม้กระห้องลดจ่อพิลานรวยสไลด์บัญชีไอ้เนี่ยที่เห็นโรงเตียงนู้จ่อพิลานตำเรียบเนี่ยจะจัวบุญเนี่ยตามบันดาลถนอมสลับตาลงไปนู้เมียนกรมอาจกำบังดอกจานเลิศลุกเจงเมาบังฮันคลุนเสียเปียกเมาเมียโต้โต้มุกมัดเมียนเมนจะขมาเต้เมียนอาวุธกรุบทุนปัดจับจะสไลด์ เป็นนู่เมียนมนุษย์ประหารมรอยเนี่ยแอดอาวุธโลดเจงเมาส์รวยจับตีเฮียนโรงอ๋อตรงนู่จองสลับเซจบุญบุญเนี่ยเอาขณีรวยหายก็บังสำหรับเจ้าเนื้อตีนุเตอร์สระมงกุลบรายเมียนกาสถานขมายเจ็บปนมุ้ยทัดนกบายเพลาเชียดเลยปรำจับตั้งพิประเทศกัมพูชาการสงเครียมเกี่ยวกับลายนู่เจตีตั้งกองตอบเชียดนักไงที่ดับประมุ่นเมษาเมียนกรมเขตตะกออาจกำบังดอกจานเลื่อลุก เจงเมาวัดดีโนจับตังปีประลึมรู้ดาวมาวประบุนเมรบาเวียบันสไลตามเมโครบัญชีไอเนียนังโกนตีเฮียนพร้อมแจ้งประปอนโกนเอาแจ้งปีพเทียประมูลเนียจูบจุมกันดาวิลกาสถานดูแจ้งมักจูบจุมสไลบัญหายเวียบัญชีไอบังจุมร้องก็เลยจนรงครัวถึงอนุกรับสไลลือโดยรันเตะ จนรงครัวดูสลับโกงเจิงหรือเคลียเป็นซอลดอลมาเนี่ยลาย